అమ్మీ టైం చూసి ఆ జగదాత్రికి భలే ఇచ్చి పడేసుండావమ్మీ. నువ్వు మాట్లాడిన మాటలకి నోట్లోంచి మాటే రాలేదనుకో ఆ మొగుడు పెండ్లాలకి. లేకపోతే నాతోనే పెట్టుకుంటారా అత్తయ్య? మినిమం 3 రోజులు మొహం ముచ్చుకొని కూర్చుంటుంది. పదండి అత్తయ్య. పద. ఏమైంది? ఎందుకు అందరూ అలా ఉన్నారు? అయ్యో, ఏం చేస్తా ఉండవమ్మీ? ఇప్పుడు నిశిక ఏం చేసి ఉండదని ఆమెను కొట్టుండవు? అంతా చూసి జగదాత్రిని అన్న మాటలు విన్నాక కూడా ఇంకా ఏం చేసిందని అడగడానికి నీకు సిగ్గుగా లేదు? పరాయి వాళ్ల ముందు సొంత అక్క గురించి అంత నీచంగా మాట్లాడడానికి నీకు మనసెలా వచ్చింది నిషిక? నేను నీచంగా ఎక్కడ మాట్లాడాను వదినా? ఉన్నదే కదా మాట్లాడాను. ఏ యువరాజ్, నేనేమైనా లేనిది కాని కల్పించి మరీ చెప్పానా? ఏం జగదాత్రి అలా నిలబడ్డా? చెప్పవే. ప్లీజ్ వదిలేండి వదినా. జరిగిన దాంట్లో ఎవరి తప్పు లేదు. తప్పెవరిదైనా ఉంది అంటే అది నాది. కరెక్టే జగదాత్రి, తప్పంతా నీదే. నిషిక మాట్లాడిన మాటలకి నీ కోపాన్ని ఆపుకోవడం తప్పే. తన ఫ్రెండ్ ముందు తను చిన్నబుచ్చుకోకూడదని ఆలోచించి నువ్వు ఆగిపోవడం తప్పే. నేను చేసిన పని నువ్వు చేయకపోవడం ఇంకా పెద్ద తప్పు. ఇవన్నీ నువ్వు చేసిన తప్పులే. అరే ఏంటొదినా? నేనేదో కాని మాట లేని మాట అన్నట్టు అలా మాట్లాడుతున్నారు. వాళ్ళకి పిల్లలు పుట్టలేదు, పుడతారో లేదో తెలీదు అన్నాను, అంతే కదా? నిషిక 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 వాళ్ళకంటే 2 రోజులు ముందు పెళ్ళైన నీకు కూడా పిల్లలేరు, నీకు కూడా పిల్లలేరు, నీకు కూడా పిల్లలేరు, నీకు కూడా పిల్లలేరు. మరైతే మీలో కూడా ప్రాబ్లం ఉందంటావా? మీలో కూడా ప్రాబ్లం ఉందంటావా? మీలో కూడా ప్రాబ్లం ఉందంటావా? మీలో కూడా ప్రాబ్లం ఉందంటావా? వదిలేండి వదినా. ఈ చిన్న విషయాన్ని మళ్ళీ ఎందుకు పెద్ద చేయడం? ఏయ్ ఆగవే. అంటే ఏంటొదినా? నాలో తప్పులు వెతుకుతున్నారా? నన్ను తప్పు పడుతున్నారా? ఒకవేళ ఎదుటి మనిషికి చూపించేప్పుడు 3 వేళ్లు మనల్ని చూపిస్తాయని గుర్తు పెట్టుకోమంటున్నాను. నేను జగదాత్రిని ఆ మాట అన్నందుకు నన్ను కొట్టారు. మరిప్పుడు మీరు కూడా అదే మాట అంటున్నారు. మరిప్పుడు నేనేం చేయాలి? మరిప్పుడు నేనేం చేయాలి? మరిప్పుడు నేనేం చేయాలి? నిషి, నీకేమైనా పిచ్చి పట్టిందా? ఎవరితో ఏం మాట్లాడుతున్నావో అర్థమవుతుందా? నువ్వు మమ్మల్ని బాధ పెట్టడానికి ఆ మాట అన్నావు నిషి. కానీ అక్క, నీకు ఆ బాధ ఎలా ఉంటుందో అర్థమవడానికే ఆవిడ అలా అన్నారు. రెండింటికి చాలా తేడా ఉంది. జరిగింది చాలు. ముందు నువ్వు పైకెళ్ళు.